พี่น้อง ทัวร์ลงผู้ปกครอง ผู้ปกครองของนักเรียนผู้หนึ่ง พี่น้องเอ๋ย เพิ่นไปเห็นคุณครูของลูกเพิ่นเต้นอยู่หน้าฮ้านพุ้นน่ะ ครูสาวเต้นอยู่หน้าฮ้าน เพิ่นละก็บ่ชอบใจ มันว่าบ่สมหวนสมควร เพิ่นก็เลยถ่ายคลิปถ่ายรูปครูสาวผู้นั้น ส่งไปให้เมียเพิ่น แล้วก็พากันโพสต์ พี่น้องเอ๋ย พอแต่โพสต์เท่านั้นล่ะ โอ้ย คนรุมกระหน่ำด่าผู้ปกครอง พะนะว่า ครูก็เป็นคน ครูก็มีชีวิตจิตใจ สิบ่ให้เขาเต้นในจักหน่อยติ มันบ่แม่นเวลาราชการ คันแม่นเวลาราชการ เวลาสอนนักเรียน สอนเด็กน้อย แล้วมาเต้นอยู่หน้าฮ้านจั่งด่าเขา อันนี้มันเป็นเวลาอิสระเสรี เสรีภาพเขา พะนะว่านั่นน่ะ เพจหมอลำสตอรี่มาโพสต์ว่าจั่งซี้ล่ะ ทัวร์ลงหนัก ผู้ปกครองถ่ายคลิปครูสาวเต้นหน้าเวที ส่งให้ภรรยาดูก่อนโพสต์ลงโซเชียล โซเชียลถามกลับ ครูเต้นไม่ได้เหรอ ผิดอะไร ว่าซั่นว่า หลายคนพากันถามลาว คุณครูกะคนเนาะเฮ้ย คุณครูกะมักม่วนเนาะเฮ้ย สังคมมันเปลี่ยนไปแล้ว สมัยซุมื้อนี้พี่น้อง ตั้งแต่กี้คุณครู อุ้ย ต้องพับแพบแตบขาเรียบร้อย เป็นตัวอย่างที่ดีของลูกศิษย์ซั่นตั๊ว แนวอบายมุขต่างๆ บ่ให้ยุ่ง บ่ให้เกี่ยวซั่นตั๊ว โอ้ย สมัยซุมื้อนี้มันเปลี่ยนไปเด้พี่น้องเอ๋ย คุณครูลางเทื่อบ่แม่นไปเต้นซื่อๆ ลางเทื่อคุณครูเขาก็เป็นอาชีพเสริม ไปเป็นนักร้อง ไปเป็นหมอลำจั่งซี้ก็มี เฮ็ดอาชีพหน้าเดียวก็พออยู่พอกินเนาะ ต้องเฮ็ดอาชีพเสริม พี่น้องเอ๋ย สมัยแต่กี้ โอ้ย สมัยสิได้เป็นครูเป็นนักร้องนำ โอ้ย เขาเจ้าว่าตายแล้ว สมัยทุกวันนี้มันต้องหาอยู่หากิน พี่น้องเอ๋ย อันนี้ แม่นว่าเขาสิบ่ได้เป็นนักร้อง แต่ว่าเขากับชีวิตของเขา เขาสิไปเต้นหน้าฮ้าน เขาสิม่วนอะไรทำไม มันก็เป็นเรื่องของเขา พี่น้องเอ๋ย มันบ่แม่นเวลาสอนเด็กน้อย มันบ่เวลาสอนนักเรียน เขาก็ไปเต้น เขาก็บ่ได้ใส่ชุดคุณครูไปเต้นหรอก เขาก็ใส่ชุดราษฎรเต็มคำนั่นล่ะ เจ้าต้องแบ่งสองภาคกันนี้ ภาคหนึ่งเป็นครู เขาก็เป็นครูที่ดี คันเขาเป็นครูบ่ดี เจ้าจะไปวิพากษ์วิจารณ์เขา ภาคหนึ่งเขาเป็นราษฎร เขาก็มาเต้นเต็มที่ ให้อิสระเสรีเขาแน่ หรือว่าอาชีพครูนี่เต้นบ่ได้ติ ซุมเจ้าว่าจั่งใด อาชีพตำรวจนี่เต้นบ่ได้ติ อาชีพทหารเต้นบ่ได้ติ ต้องทำแต่หน้าที่เจ้าของใช่ไหม อาชีพนักร้อง โอ้ อันการเต้นหน้าฮ้านนี่ ต้องระบุไหมว่าใครเต้นได้บ้าง ให้แต่ราษฎรอย่างเดียวเหรอ นั่นล่ะ ให้ถามแน่ ให้ถามแน่ โซเชียลเขาเจ้าถามพอเหี่ยพอแฮงแล้วล่ะ พี่น้องเอ๋ย เป็นกำลังใจให้คุณครูเด้อ ว่าตั้งแต่คุณครูเฮ็ดหน้าที่คุณครูให้ถูกต้อง สอนนักเรียนให้ดี นำอยู่ในโรงเรียนก็เป็นตัวอย่างที่ดี อันนี้เบิดเวลาโรงเรียนเพิ่น ใกล้เวลาเพิ่นจักหน่อยแน่เนาะ ให้เพิ่นได้รีแลกซ์แน่ เห็นว่าก็ได้ ถ้าคุณครูมาแบบว่าใส่ชุดวับวับแว่นแว่น เต้นเด้างับเด้าแงบ เต้นแบบว่าเป็นโพดโพ อันนั้นก็จั่งวิพากษ์วิจารณ์อีกเทื่อหนึ่ง พี่น้องเอ๋ย หรือว่าคุณครูกินเหล้าเมายาหัวล้าน้ำ เต้นอยู่หน้าเวที อันนั้นก็ อันนี้ก็อาจสิโพดไปแน่เนาะ ถ้าเต้นธรรมดา ม่วนธรรมดานิดๆหน่อยๆก็ให้อภัยคุณครูซะ เห็นว่าก็ได้เนาะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ